রাইত আমারে ফোন করিয়া ডিস্টার্ব দেয়। কয়, "বিড়ি খাবার দোয়া কিতা কয়?" আমি তার ভিতর কান্দো নো। কয়, "বিড়ি খাবার দোয়া, বিড়ি দোয়া করতায় না কিতা করতায়? কয়, দোয়া করতায় না দোয়া করতায়?" এটা কিন্তু মোবাইল লইয়া মাথার তো কিনে হয়েছে। ধরো, ধরো। মাথার তো কিনে, এই হজরত নামাজ করতায় না, এই ঢং করে। মোবাইল চাপো, মোবাইল চাপো, মোবাইল চাপো, মোবাইল সারা চাপো। যদি ওয়াজ হুনো, মোবাইল চাপো, বহুত কষ্ট। আমি আইজকু ওয়াজ ক্যান্সেল করি দিছলাম। ও ভাই, আই। কইবা, "হুজুর, আমি চুপ, আমি এখন ওটা পানি। এখন আপনারা স্টেজে উঠিছি, অত ঘন্টা রাস্তা বাদে খান থাকি, গোলাপগঞ্জ থাকি, পানি খাইছি না। ওখানে আমার ইয়ে দিছে, নিমক চা একটা দিছে, ও, ওটা হইলো ভাই, যখন সুখ আর শান্তি।" আরম্ভ হওয়ার বাদে তুফান। খেলা হবে, খেলা হবে ইনশাআল্লাহ। হায় রে আফসোস, দাড়ি নাই, খালি মুছ। ইরি ইরি বিন্নাস, তিরি তিরি গাছ, ইতা এমনে কই দিই আমি। মাশাআল্লাহ, মাশাআল্লাহ, শাবাশ বেটা, আব্বা, নারে তাকবীর। আগুয়া, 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 নারে তাকবীর। ওই এগু খাইলিয়া ভাও করছে, কয়, "মাফ করুন, তখন কিতা হইছে?" বলে, "হুজুর, আমি আপনার কথা কিছু কাটাকুটি করিয়া কিছু কিতা কিতা কই না, টিকটক বানাইছিলাম। এখন হুজুর, আমার আঙ্গুল ওগু সারা রাইত জ্বলে, ঘুমে যাবো। আল্লাহ, আমি আল্লাহর কাছে বদদোয়া করছি, আমি তাহাজ্জুদ গুজার মানুষ, আমি আল্লাহর কাছে কান্দা-কুটা করি।" আলহামদুলিল্লাহ, আপনারার আজকের প্রধান মেহমান তশরিফ আনলিছেন মঞ্চ। হুজুর এই মুহূর্তে ইনশাআল্লাহ আলোচনা হইবে। আমি ভাঙ্গা টুটা হুজুরের এই জরুরতর হালত কইলাম, আল্লাহ তাআলা আমাদেরকে কথাগুলোর উপর আমাদেরকে আমলের জন্য তৌফিক দান করেন। সবাই বলি আমিন। ওয়া আখির দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। মুআজ্জাজ হাজিরিন, আমরা এতক্ষণ যাবত যার অপেক্ষায় অপেক্ষমান, ভারতের পূর্ব পশ্চিমাঞ্চলের আসাম রাজ্যের অন্যতম মুফাসসির, বিশিষ্ট ইসলামী চিন্তাবিদ, সুমিষ্টভাষী হযরত মাওলানা আলী আহমদ সাবেরী সাহেব, হোজাই, আসাম, ভারত। মুআজ্জাজ হাজিরিন, এ পর্যায়ে আপনাদের সামনে মহাগ্রন্থ আল কোরআন থেকে গুরুত্বপূর্ণ নসিহত পেশ করবেন সুমিষ্টভাষী হযরত মাওলানা আলী আহমদ সাবেরী সাহেব দামাত বারাকাতুহু। হযরতকে ওনার গুরুত্বপূর্ণ নসিহত পেশ করার জন্য মাহফিল পরিচালনা কমিটির পক্ষ থেকে সবিনয় অনুরোধ করছি। إن الحمد لله، الحمد لله كفى وسلام على عباده الذين اصطفى، أما بعد، فقد قال الله تبارك وتقدس في كلامه القديم والفرقان المجيد، أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وإذا جاءك الذين يؤمنون بآياتنا فقل سلام عليكم. وقال الله سبحانه وتعالى: فويل للمصلين الذين هم عن صلاتهم ساهون. الذين هم يراءون ويمنعون الماعون. وقال الله سبحانه وتعالى: إن الإنسان لربه لكنود. صدق الله مولانا العلي العظيم. وقال رسول الله صلى الله عليه وسلم: وعد نفسك من أهل القبور. وقال عليه الصلاة والتسليم: ورجل قلبه معلق في المساجد، ورجل ذكر الله خاليا ففاضت عيناه. الحديثين أو كما قال عليه الصلاة والسلام. وصلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. পেয়ারা হাজিরিন, রাইত বেশ অইগেছে, যদি অনো গানর মজলিস অইতো, তে আরো সুবিধা ভালাউ আছিল, কেউরর লাগি, সারা লাগি না, আপনারার কথা কইয়ার না। কইলে অনে ও হবে থালাইয়া ধরছে। আর এখন হকলে খালি স্যান্ডেলে দি একবার চাইরা, যে স্যান্ডেল যেন থইছিলাম আছে কি না, স্যান্ডেল কেউ নিতো না, ইনশাআল্লাহ জিম্মা আছি, আমার সিদ্দিকী সাব আছে। আর যদি নেগিয়া আল্লার কামো আইয়া স্যান্ডেল নেগি, তে চুর অগু, ইগে দিছ, ইনো আইতো অইতো না, আইয়া নেগি স্যান্ডেল, তে ইগু আই মরি দিতো গিয়া তারা। আছে নাই? এখন আমি একটা আবদার রাখমু, এবার তো আরম্ভ অইছে না, আরম্ভ অওয়ার বাদে তুফান। খেলা হবে, খেলা হবে ইনশাআল্লাহ। কিওর খেলা? আল্লাহ রসুলর খেলা। এশকে আল্লাহ, এশকে রসুল, এশকে আদম খাকি, আদম থাকি হাওয়া পয়দা, প্রেম খেলিবার লাগি দয়াল প্রেম বাজারে থাকি। আশিক ছাড়া পুরুষ নারী হাবিয়া দুজখি ভাই। আল্লাহ রসুলর খেলা অইবো, ঠিক আছে? আমি কইমু খেলা হবে, আপনারা কইও ইনশাআল্লাহ, খেলা হবে। ইনশাআল্লাহ কইও, খেলা হবে। আল্লাহ রসুলর এশকর খেলা, আল্লাহর আশিক বনিয়া যদি যাইতাম পারি, আল্লায় বেহেস্তো আমরারে লইয়া ফুর্তি করবা। এটা কি আর কুনতা লাগেনি? আল্লায় কইতরা, যদি আমার বনিয়া তুমিতাইন আইতে পারো, তে আমি তুমাতানরে বেহেস্তো লইয়া ফুর্তি করমু। ফুর্তি বুঝইননি? অনু যদি এখন বেশর কাম নাই, ওই যে ইনুস সরকার, তত্ত্বাবধায়ক সরকার যে ইনুস, ইনুস সাবে যদি কইন আমি আগামী কালকে ইনশাআল্লাহ, না, আমারে দিলে তলে দেউকা, পিছনে না। দেখি চাই, উষা ওই তো মানুষ বাকি। ও, আলহামদুলিল্লাহ, না, ওই গেছে। শুনো, হুলস্থুল পরিবেশ, ওবা, তুমি কিন্তু মোবাইল লিয়া মাথার দক্ষিণে, হ্যাঁ? ধরো, ধরো, ধরো। মাথার দক্ষিণে, এই হজরত নামাজ করতে হয় না, এই ঢং হয়। মোবাইল চাপো, মোবাইল চাপো, মোবাইল চাপো, মোবাইল সারা চাপো। যদি ওয়াজ হুনো, মোবাইল চাপো, বহুত কষ্ট। আমি আইজকু ওয়াজ ক্যান্সেল করি দিছিলাম। ও ভাই, আই, কইবা, "হুজুর, আমি এখন ওটা পানি।" এখন আপনারা স্টেজে উঠিছি, অত ঘন্টা রাস্তা বাদে খান থাকি, গোলাপগঞ্জ থাকি, পানি খাইছি না। ওগুলো আমার ইয়ে দিছে, নিমক চা একটা দিছে। ও, ওটা হইলো ভাই, যখন সুখ আর শান্তি। আমি মনুর ওয়াজ ক্যান্সেল করছি হুজুরে কইয়া, যে আমি ওয়াদা করলে ওয়াদা আমি খিলাফি করি না। যেহেতু আমি বর্ডারো যাইতাম, বর্ডার থাকি আমি আরো দুইটা ওয়াজ করতাম, আমি পারতাম না, বিলকুল কুল্লুহুম ক্যান্সেল। বাদে টাইম দেওয়া দরুদ করি, এই মানুষ কিছু ফিট টাইপর মানুষ, হকিকত কইয়া। এমনি মানুষ, ও সরল সুজা মানুষ, ইটা ফিট টাইপর মানুষ না। আহলুল জান্নাতে আহমাকুন, নবীজি ফরমাইতরা। জন্নতি মানুষ ইটা ওরা সরল সুজা থাকে। আমার জানোর টুকরা মানুষ, তুমি কইছে, "ভাই, তুমি ইয়ে করিলাও, ক্যান্সেল করিলাও, পারতাম না, ওয়াদা খিলাফি করতাম পারতাম না।" 5 বছর থাকি বাংলাদেশ আইয়া, ইবার লাগিয়া। কিন্তু আমি মানষে জানে, ফলো করে মানষে, বাংলার মানুষ ঘুমো নায়, বাংলার আলিম অকল ঘুমো নায়, বাংলার শিক্ষিত সমাজ ঘুমো নায়। সরাসরি আজকে সরাসরি পাইছো না নি? ও হুনবায় ওয়াজ করি না, খালি মানষর লইয়া ঢং করি। একটু এক 10 মিনিট যদি হুনো, তে বাদে কইবা। ওয়াজ আইতে তো কিউ কি আনি। আউয়া সারা বখার ঘুম আর সারা রাইতে এক ঘুম। হায় রে আফসোস, দাড়ি নাই, খালি মুছ। ইরি ইরি বিন্নাস, তিরি তিরি গাছ, ইতা এমনে কই নি আমি। ফাঁক মারিয়া একে অন্য লাগিয়া চাপ দিয়া বউকা, চাপ দি বউকা, আল্লাহর রহমত সকিনা নাজিল অর। তুরা আগুয়াইয়া বসেন আঞ্জন মাঞ্জন দিয়া। আঞ্জন ইনশাআল্লাহ ওয়াজ গরম অইবো আইজকু। তাল বালা আছে, তুরা ফাঁক মারো চাইন, আগুয়া। আমি কোন ভাষায় কবরস্থানো মাতি আনি? ও ফাঁক, সামনের ফাঁক মারো আর খরর ফাঁক তৈত, মাশাআল্লাহ, মাশাআল্লাহ, শাবাশ বেটা, আব্বা, নারে তকবীর। আগুয়া, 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 নারে তকবীর। ফাঁক চাইয়া চাইয়া লাগে, একে অন্যরে উড়িলাও, উড়িও তো বাপ। ওই যে না, না, ঠান্ডা দিন উড়িলে কুন্তা অয় না, এমনে তুরা নিয়মত মুখা অইবো, ঠান্ডা কিচ্ছু অইতো না। কইলাম করি কুনু উড়ি যাইবা নি, ও খালি ফাঁক মারো ভাই। জিকির করো, লা ইলাহা। আরো জোরে, আরো জোরে, লা ইলাহা ইল্লাল্লাহ। আল্লাহ, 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 গুনাহ মাফ করো রে ভাই। আল্লাহ এখন ও সামায়ে দুনিয়াত আইবা তুরা বাদে। আর কুনু হাদিস দ্বারা এখন আল্লাহ আইছইন। লম্বা রাইত আল্লাহ আইছইন, তাহাজ্জুদর আউয়াল ওয়াক্ত আই গেছে। হাদিস মে আতা হ্যায়, পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ হোকা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ভাই, মোবাইল দি কুনতা দিও না। অনুভব। আল্লাহর দোয়া মোবাইল করি না রে বা। আপনে ইনু কিতা করো? আমি, না, না, আমি লাইভো দেওয়া চাইছি না, আপনে কোথাও গিয়া হইল দরকার নাই। আমি মানুষরে ওয়াজ করানি নেই। তৈয়া লোক কি? মানুষর ডিস্টার্ব অর, আমারও ডিস্টার্ব অর। পেয়ারা হাজিরিন, ইটা হুদ্দা, মোবাইল আর লাইভ ইটা শুদ্ধ হুদ্দা। ইটা একটা, দুই একটা কামো আছে। যদি এ টু জেড দে, আস্তা কোরআন হাদিস খাটিয়া, আল্লাহর কোরআনরে খাটিয়া, হাদিসরে খাটিয়া, যদি কেউ সামান্য কোথাও মাতিল, বিউ হইতা করিব, ওখানে খাটিয়া দেয়। ইটা দরকার নাই। এতে আমি সারা কথা এখানে কইলাম না। তবে বেশিরভাগ আমার ক্ষেত্রে কসম খাইছইন, কিরা খাটিছইন, কইছইন, "জিও সারা দিন বাদে দেইন না।" আলার হালার কুলাঙ্গার ওকর খানো। ইটা কিতা কইতা তুমি? বালা কইতায়। আল্লাহ কোরআনরে খাটি দিতরা। ইয়াদ রাখিও যে আঙ্গুল দি খাটিয়া কোরআন, হরাইতরা খাটিয়া ভাই, ওবা করায়, ওবা করায়। কিয়ামতর দিন আঙ্গুলে খোয়া লাগবো যে কিতা লাগি কোরআন খাটি দি। কিতা লাগি খাটি দি। ইটা ঢং পাইছো নি? যেছা যেছা হুনিয়াও লাইক করি দিতা, এক ঘড়ি বুঝা নাই। মানষর বুহতানে আজিম, হক্কুল এবাদ, খালি মানষর দল মারি দিলে হক মারা অই যায় নি, জি না? এই সিদ্দিকী সাহেব এক ওয়াজ করছেন প্রসঙ্গে মানুষ এক বুড়া তুমি আগুয়া করি কুনতা বুঝায় না, উনি ভুল করেছেন, সব শেষ করে দিচ্ছেন তোমার আঙ্গুল দিয়ে। আল্লাহর খবিজ অকল কানোর। ওই এগু খাইলিয়া ভাও করছে, কয়, "মাফ করুন, তখন কিতা অইছে?" বলে, "হুজুর, আমি আপনার কথা কিছু কাটাকুটি করিয়া কিছু কিতা কিতা কইন না, টিকটক বানাইছিলাম। এখন হুজুর, আমার আঙ্গুল অগু সারা রাইত জ্বলে, ঘুমে ধরে। আল্লাহ, আমি আল্লাহর কাছে বদদোয়া করছি, আমি তাহাজ্জুদ গুজার মানুষ, আমি আল্লাহর কাছে কান্দা-কুটা করি, রাইত আমারে ফোন করিয়া ডিস্টার্ব দেয়। কয়, বিড়ি খাবার দোয়া কিতা কয়? আমি তাহাজ্জুদর কান্দো নো, কয়, বিড়ি খাবার দোয়া, বিড়ি দোয়া করতে না কিতা করতে? কয়, বদদোয়া করতে না দোয়া করতে?" ভাই অকল, বউ, আমার ভাই অকল, sit down please, বই যাও। ওলা মজার ওয়াজ অইবো, থুড়া বল না রে, বাইরে। আলী আহমদ হুজুর হায়াতে বাঁচিলে আবার পাইতায়। 5টা মিনিট বইয়া সওয়াব লইয়া যাও, কি যাও। কোনো বইবে না নি? আল্লাহ কইবা, "আমার বন্দা বই গেছে, লেখি দাও রে বাবা।" কিন্তু গুনা করলে লেখা অইতো নায়। গানর মজলিসো গেলে লেখা অইতো নায়। ওয়াজর মজলিসো খালি বইবায়। খাংলা খাই বাইন কুচ্ছু খাম অই গেছে, লামেন্টি। ওটা এখন তো ফিরিস্তা লেখি দিবা। বউ, সিলটি ভাষায় কইয়ার, বউ, বাপ ভালা আছে। এরা যে উবাইছইন, তারা কত লোকে যদি তাল ভালা অয়, তে হামাইবো। আর না যাইমুগি। তাল ভালা অইবো অবশ্য, ইনশাআল্লাহ। কউক্কা ইনশাআল্লাহ। আইও, আইও। আর যদি আও না, তো হরি যাও। দেখুন, এক আমল করো। ইয়া তো বউ, ইনু কুয়াশা খাইবার লাগি মানষে পিন্ডাল করছইন না। আপনারা আরাম করবার লাগি। আয় আল্লাহ, আপনার বন্দা অকল বইছইন দেবা, আমি গুনাগাররে দেখতা করি আর তুমার কথা হুনতা করি। আমার তারার বওয়ারে কবুল করিলাও। আল্লাহ, অউ বওয়ার কারণে যা সওয়াব দিবায়, আল্লাহ, প্রত্যেকর মুর্দা আছইন নি? আল্লাহ, মুর্দারে নিয়া সওয়াব খানোর অংশীদার বানাইয়া কবরো দিও, কও আমিন। অউ উবানো যারা এরা আমিন কইরা যাইতা নায়। মাশাআল্লাহ, বই দিতরা, বই দিতরা। বউরে হিরো হুন্দা অকল, বউ, বউ, মাশাআল্লাহ। নারে তাকবীর। মাশাআল্লাহ। আল্লাহ, আমার ভাই ধরে বইবার তৌফিক দেও। পেয়ারা হাজিরিন, এক সময় আইবো। না, না, সারা, সারা। আমার ব্যবস্থা আছে। আমার ভাই অকল, বুজুর্গ অকল, এক সময় আইবো। আচ্ছা, পয়লা মাতিলাই শিখরা উড়া সেবরিয়ালা মাতখান। থুড়া ঠান্ডা যাক না নি? ওয়াজর মজলিসো বইলে ফায়দা কেমন অয়? ওয়াজর মজলিসো বইলে মাথা থাকি পা পর্যন্ত সারা সওয়াব, বড় সওয়াব অগু বারত থাকি আনছি, যেগুলো এখন মাল্টিভিটামিন, অ্যান্টিবায়োটিক কইতাম নি? ভাই, মোবাইল কিতা লাগি ধরলায়? আমিও আপনার কাছে অনুরোধ করিয়ার, মোবাইলে ক্ষতি করে, আচ্ছা, 1-2 মিনিট বাদে ধরতে ধরি নিবে, এখন লামাইল। 2 মিনিট বাদে যদি আপনার মানবতায়, ইনসানিয়তে, মান আর হুশ অইলাম মানুষ, মান আর হুশ অইলাম আমরা মানুষ। গতিকে বালা জাগার কচু অইলে থুড়া জালে সিজে, আর বালা মানষর ভাই বাচ্চা অইলে থুড়া কথায় বুঝে। 2 মিনিট বাদে আপনারা মোবাইল ধরইন তে ধরবা। আল্লাহর রসুলর একটা মেসেজ হুনিলে কওয়া, মোবাইল যত দামি অউক, কবরো যাইবো নি? জিকির করতা একবার, লা ইলাহা ইল্লাল্লাহ। জোরে জোরে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। আল্লাহ, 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 গুনাহ মাফ করো রে। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম।